ఎడినైడ్స్ అనేవి ముక్కు లోపల కాకుండా ముక్కు వెనక భాగం, గొంతు పై భాగంలోకి తెరుచుకునే చోట అంటే నాసోఫారింక్స్లో కనిపించే చిన్న కండ లాంటి నిర్మాణం. జనరల్గా ఎడినైడ్స్ అనేసరికి రెండు ఉంటాయి అనుకుంటాం. ఎలా అయితే గొంతు లోపల టాన్సిల్స్ ఎడమ వైపు ఒకటి, కుడివైపు ఒకటి ఉంటాయో అట్లాగే ఎడినైడ్స్ కూడా రెండు ఉంటాయేమో అనిపిస్తుంది. కానీ ఎడినైడ్స్ అనేది ఒక్కటే ముద్దలాగా గొంతు వెనక భాగంలో ఉంటుంది. టాన్సిల్స్ లాగానే ఎడినైడ్స్ కూడా లింఫాటిక్ టిష్యూతో తయారవుతుంది. సో ఇవి 6 years లోపు ఉన్న పిల్లల్లో ఇమ్యూనిటీ పెంచడానికి ఉపయోగపడతాయి. అయితే 6 years పోయిన తర్వాత వీటి యొక్క ఫంక్షన్ తగ్గి క్రమంగా చిన్నవై తగ్గిపోవడం అనేది జరుగుతుంది. రిపీటెడ్గా ఇన్ఫెక్షన్స్ వస్తున్నప్పుడు, బ్యాక్టీరియల్ ఇన్ఫెక్షన్స్ కానీ వైరల్ ఇన్ఫెక్షన్స్ కానీ రిపీటెడ్గా వస్తున్నప్పుడు అంటే జలుబు, దగ్గు, తుమ్ములు, జ్వరం, సైనసైటిస్ లాంటి ఇన్ఫెక్షన్స్ కానీ ఈర్ ఇన్ఫెక్షన్స్ కానీ వచ్చినప్పుడు ఈ ఇన్ఫెక్షన్ ఎడినైడ్స్లోకి చేరి ఎడినైడ్స్ వాచిపోవడం జరుగుతుంది. ఇది జనరల్గా 3 సంవత్సరాల నుంచి 12 సంవత్సరాల లోపు పిల్లల్లో సాధారణంగా చూస్తుంటాం.